మనం నిద్రిస్తున్న సమయంలో కళలు మనకు వస్తూ ఉంటాయి. అసలు కళలు రాని మనిషి అంటూ ఉండడు. ఆ కళలు మంచివి, కొన్ని చెడ్డవి, పీడ కళలు భయంకరంగా అలా ఉంటాయి. అలాగా మనకి కళలు వస్తున్నప్పుడు కళలో కనుక డబ్బు, బంగారం, సూర్యుడు, చంద్రుడు ఇలాగా వస్తే అవి దేనికి సంకేతాలు, అవి వస్తే మనకి ఏం జరుగుతాయి అని అర్థం అన్నది ఈ వీడియోలో మనం తెలుసుకుందాం. కళలో మీకు సూర్యుడు కనుక కనిపించాడంటే కొంత ధనం రాబోతుందని సంకేతం. అంతేకాదు, చాలా ప్రకాశవంతంగా సూర్యుడు కనిపిస్తే తప్పకుండా మీ జీవితం అత్యంత డబ్బుతో నిండిపోతుందని, అంటే కోటీశ్వర్లు అవుతున్నారని అర్థం. అలాగే కళ్ళలో మీకు చంద్రుడు కనిపించినా కూడా చంద్రుడు అంటే ప్రశాంతతని అర్థం, సంకేతం. కాబట్టి మీలో కోపం కూడా తగ్గుతుందని ఆ కళ మీకు సూచిస్తుంది. అలాగే కళలో జుట్టు రాలుతున్నట్టు చూసారంటే త్వరలోనే లక్ష్మీదేవి అనుగ్రహం, ఆశీర్వాదం పొందుతారని అర్థం. భవిష్యత్తులో ధనవంతులు కానున్నారు అని దానికి సంకేతం. ఇక ఏదైనా పని నిమిత్తం బయటికి వెళ్తున్నట్లుగా కళ వచ్చినా కూడా త్వరలోనే ధనం సంపాదించబోతున్నారని అర్థం చేసుకోవాలి ఆ కళకి. ఇంకా మనం కళలో మన పర్సులో పెట్టుకునే కార్డులు ఉంటాయి కదండి, డెబిట్ కార్డులు, అవి కళలో కనిపించినా మీరు త్వరలో ధనం వస్తుందని అర్థం, మీరు ధనవంతులు కాబోతున్నారు అని దీనికి సంకేతం. ఇక కళలో ఆవు కనిపించినా, లేదంటే ఆవు పాలిస్తున్నట్టు కళ్ళలో చూసినా వారు త్వరలోనే ధనవంతులు అవుతారని తెలుసుకోవాలి. అంతేకాదు, కళ్ళలో బంగారం కనిపించిన అద్దాలు, అంటే పగలినవి, పగిలిపోయినవి కాదు, పగలని మంచి అద్దాలు కళలో కనిపించిన, పాయసం తాగుతున్నట్లు కళ వచ్చిన వారు త్వరలోనే ధనవంతులు అవుతారు అని ఆ కళలకు సంకేతం.